다들 살아계신가요? 밖에 좀비가 오글오글해요. 스노우님 살아계시군요. 다행이에요. 도박님 안녕하세요. 스노우님 왜 그래요? 좀비는 시원하게 차단! 그럼 저희 동물로 오세요. 저는 꽃가말 108동 307호예요. 빨리 오세요. 저희 집에는 10일씩 먹을 거 있어요. 스노우님 감사했어요. 정말이요. 감사해요. 아 맞다. 저희 비번은요 66372828입니다. 오셨군요. 빨리 들어오세요. 5분 뒤에 좀비 바이러스가 없어진다니 5분만 기다리세요. 다행이다. 참 다행이네요. 5분?